안녕하세요 여러분, 레멘토스입니다. 반갑습니다. 저희 요새 자주 보는 것 같지 않나요? 저희가 이번 주에도 이제 새로운 물건은 아니고 한번 소개를 해드렸던 물건인데 그때 인기가 너무 좋았어서 다시 한번 들고 와봤습니다. 오늘 소개해드릴 상품은요, 여기 앞에 여기 놓아진 저울, 저희가 저울 상품을 다시 한번 소개해 드리려고 나왔습니다. 반갑습니다. 자, 그러면은 같이 한번 볼게요. 일단 저울이 두 가지 종류가 있어요. 여기 앞에 양옆에 세워놨는데 이렇게 예쁜 박스에 포장이 되어서 나가고 있거든요. 둘 다 사이즈가 큰 저울은 아닌데 이제 이 두 가지 중에서도 이 녀석이 조금 더 작잖아요. 그래서 이 저울의 이름은 미니 저울이고요. 여기 뒤에 크지는 않지만 그렇다고 미니 저울만큼 작지도 않죠. 적당한 사이즈의 이 녀석의 이름은 플랫 저울이라고 하는 상품입니다. 자, 너무너무너무 예쁘게 생겼죠, 상자. 제가 이거 보고 또 다시 한번 반했네요. 같이 한번 뜯어볼게요. 일단 플랫 저울 먼저 이렇게 생겼고요. 이 녀석을 개봉하겠습니다. 제가 앞에 여기 꺼내놓은 저울이 두 가지가 있는데 이게 플랫 저울, 이게 미니 저울입니다. 개봉을 하면 이렇게 상자에서 막 꺼냈어요. 이렇게 스펀지 같은 거에 이렇게 포장이 되어 있고요. 그리고 이거를 딱 꺼내 보시면 사람들이 저울이 제가 산 거는 스테인리스를 샀는데 이렇게 파란 색깔 저울이 왔어요 하시는 분들이 상당히 많았어요. 근데 이 저울은 파란 색깔이 아니고 이게 보호 필름을 저희가 붙여져 있는 거거든요. 이거를 제거를 해주시고 사용을 하시면 여기 앞에 있는 이 녀석처럼 스테인리스 재질의 저울이 나옵니다. 딱 봐도 파란색 같죠? 근데 색상이 파란색이 아니고 보호 필름 색깔이 파란색인 상품입니다. 이렇게 비닐에서 꺼내주시면은 이렇게 새파란 보호 필름이 나와요. 이거를 같이 뜯어 볼게요. 제가 손톱을 깎아서 잘 안 뜯기네요, 이게. 손톱이 길어야 팍 뜯기는데 이렇게 샥 뜯어주시면 너무너무 예쁘지 않나요? 이렇게 스테인리스 재질의 저울이 나옵니다. 파란색이 아니죠? 저희 상세 페이지에 나와 있는 그대로 이 실버 색상 이 저울입니다. 그러면 뜯은 김에 자세히 한번 같이 볼게요. 일단 제품 이렇게 뒷면에 건전지를 넣는 곳이 있어요. 여기를 열어주시면은 건전지를 넣는 곳이 나오죠. 저희 아무 데서나 구할 수 있는 AAA 건전지 2개가 들어가는 제품입니다. 이렇게 건전지를 꽂아주시고 건전지 뚜껑을 닫아줍니다. 저희 이거 사용하기 전에 뒤에 여기 보시면은 고무 패킹이 있어서 주방에서 사용하실 때 물기가 많아도 미끄러질 일이 없어요. 너무너무 간편하죠? 자, 이렇게 건전지를 넣었어요. 전원을 한번 켜볼게요. 전원을 켜실 때는 그냥 여기 가볍게 한번 눌러주시면 됩니다. 여기 이 버튼이 전원 버튼이에요. 자,
자, 팔레트 저울 간단하게 이거 같이 보시면은 이게 저울 버튼 설명을 해놓은 걸 출력을 한 거거든요. 일단 여기 제가 방금 누른 버튼이죠. 전원 버튼. 전원을 껐다가 켰다가 할 수 있는 버튼이고요. 이거 자세히 보시면은 이게 좀 자세히 봐야 보이는데 혹시 여기 보일까요? 버튼에 온, 오프 말고도 다른 글자가 써 있어요. 이게 저희가 앞에 조명을 켜놔서 잘 안 보이실 수도 있는데 여기에 온, 오프 위에 글자가 하나 더 있거든요. 이것은 무엇이냐? 여기 보시면은 태어 기능이라고 저희가 설명을 적어놨어요. 이제 전원 버튼이랑 같이 붙어있는 같이 있는 그 기능인데 이거는 0점 조절이라는 기능이거든요. 그게 무엇이냐? 자, 이제 저희가 보통 저울을 음식을 할 때 많이 사용을 해주시잖아요. 근데 이제 음식을 생으로 여기다가 올리게 될 경우에는 저울을 매번 닦아줘야 하는 그런 불편함이 있어서 보통 접시에 많이 올려서 사용을 해주실 거예요. 근데 만약에 이렇게 접시에 올리고 예를 들면 이건 진짜는 아니고 어쩌지만 이런 체리를 쟀다 하면은 이게 체리의 무게인지 접시의 무게인지 얼마만큼의 체리의 무게인지 정확하게 알 수가 없잖아요. 그래서 이제 이 음식의 무게만 잴 수 있게 그렇게 해주는 버튼인데요. 자, 지금 0g에 접시를 올렸죠. 그리고 제가 방금 말씀해드린 태어 기능 이거를 한번 눌러주시면은 0이 됐어요. 이거는 이제 접시의 무게를 빼주는 그런 기능이라고 할 수 있는데요. 네, 이렇게 빼면은 다시 여기 접시 무게가 나오죠. 태어 기능을 이제 또 해제하고 싶으시면은 이거를 한 번 더 눌러주시면 됩니다. 이거는 음식의 무게, 접시 말고 음식의 무게만 재고 싶을 때 사용하는 버튼입니다. 너무너무 간편하죠? 자, 그러고 이제 단위는 그램 단위로만 측정이 가능하고요. 저희가 이 저울은 1kg까지만 측정이 가능한 그런 가정용 저울입니다. 저희 태어 버튼을 설명을 했으니까 한번 간단하게 무게 한번 재볼게요. 네. 일단 초코파이 한번 재볼까요? 저울을 측정하실 때 좀 주의해 주셔야 될 점이 있는데 이걸 이렇게 비스듬히 해주시면은 값이 정확하지가 않아요. 그래서 이렇게 평평한 곳에 올려주시고 무게를 측정해 주시면 됩니다. 일단 껍질을 안 뜯은 초코파이 먼저 재볼게요. 몇 그램이죠? 28g? 28g 정도가 나왔죠? 태어 버튼 다시 한번 써볼까요? 0g에서 접시를 올리면 이렇게 접시 무게를 고정을 해주고 다시 한번 초코파이를 재볼게요. 오, 똑같이 28g. 너무너무 정확하죠? 이 저울의 장점이 이제 무게를 올리면은 기다리실 필요 없이 이렇게 바로바로 무게가 나온다는 게 가장 큰 장점인 것 같고요. 그러면 초코파이 뜯어볼게요. 반을 한번 갈라보겠습니다. 제가 정확히 마시멜로우가 있어서 여기서 하나를 빼볼게요. 반을 쪼갰더니 부스러기가 떨어지면서 1g이 날아갔어요. 이렇게 하나를 빼보면 14g, 딱 절반이죠? 너무너무너무 정확하죠? 저울이 가성비가 굉장히 좋아요. 이제 부담스럽지 않은 가격인데 측정하는 값이 정확하게 나온다. 그게 가장 큰 장점인 것 같습니다. 자, 이제 다른 접시를 써볼게요. 이렇게 접시가 두 개가 차이가 조금 나요. 제가 방금 이 큰 접시를 사용을 했거든요. 이번엔 작은 접시. 자, 이제 다른 접시로 음식을 재고 싶으실 때는 한 번 더 눌러서 해제를 해주시고
다른 접시를 올려주신 다음에 다시 한번 여기 태워 버튼을 눌러주시면 이렇게 0g이 됐죠. 음식의 무게만 재주는 그런 버튼입니다. 그러면 초코파이 아까 제가 반 갈은 거를 또 한 번 갈랐어요. 이렇게 작은 것도 측정이 가능하죠. 이렇게 작은 무게도 측정이 가능하긴 하나 극소량의 가루는 측정이 안 되는 점 주의해 주세요. 이렇게 측정하고자 하는 걸 올리면 바로바로 무게가 나오는 저울입니다. 전원을 끄실 때는 이게 태워 버튼이랑 전원 버튼 같이 있다고 했잖아요. 그러면은 두 개를 어떻게 구분해요? 하실 수도 있는데 전원을 끄실 때는 그냥 이렇게 태워 버튼 사용할 때보다 더 길게 눌러주시면은 전원이 꺼져요. 그렇게 알고 계셔주면 됩니다. 미니 저울도 같이 한번 볼까요? 저희가 방금 간단하게 봤던 저울은 플랫 저울이고요. 이번에는 두 번째로 미니 저울. 자, 미니 저울 박스는 이렇게 생겼어요. 완전 미니미니한 사이즈죠. 얘도 한번 개봉을 해 볼게요. 얘는 플랫 저울이랑은 살짝 다른 게 아까 제가 접시라고 보여드렸던 그 케이스가 포함이 돼서 나가는 제품이에요. 이렇게 생겼고요. 사이즈는 진짜 미니미니하죠? 이렇게 제 손바닥이랑 비슷한 사이즈인 걸 확인하실 수 있습니다. 이렇게 케이스에 포함이 돼서 나가는 제품이고요. 이것도 너무너무 깔끔하게 생겼죠? 저희가 출시한 저울들이 다 이제 디자인이나 아니면은 색상 그런 게 이렇게 스테인리스 재질로 해서 굉장히 깔끔하게 나왔어요. 스테인리스의 장점이 무엇이냐면 이제 주방에서 사용하기에 굉장히 적합한데 이게 부식이 덜 돼요. 그래서 이제 주방 저울에는 스테인리스가 아주 좋습니다. 자, 미니 저울. 이렇게 조그만한 상품이고요. 얘도 건전지 넣는 곳이 뒤에 붙어 있어요. 이것도 건전지 넣어볼게요. 이렇게 얘도 플랫 저울처럼 건전지가 2개가 들어가는 제품이고요. 건전지를 넣어보겠습니다. 건전지를 넣고 건전지 뚜껑을 닫아주시면은 얘는 지금 제가 아무것도 안 만져서 전원이 꺼져 있어요. 이제 플랫 저울도 마찬가지로 전원을 껐다가 켰다가 할 수 있는데 얘도 껐다 켰다 할 수 있고요. 이것도 버튼 한번 같이 먼저 볼게요. 이게 미니 저울 버튼 설명을 간략하게 요약을 해 놓은 거예요. 이제 여기 보시면은 확대를 해 놓은 거거든요. 버튼이 4개가 있고 이거는 전원 버튼으로 전원을 껐다가 켰다가 할 수 있는 버튼이고요. 그리고 아까 플랫 저울은 전원 버튼이랑 태워 버튼이 동시에 붙어 있었는데 얘는 따로 분리가 되어 있어요. 여기 알아보기 쉽게 T라고 되어 있는 버튼이 있고요. 기능은 마찬가지로 접시의 무게를 빼서 음식의 무게만 재는 그런 버튼입니다. 나님 안녕하세요. 자, 그러고 여기 좀 생소한 버튼이 있어요. 이거는 이제 수량 계산을 위한 평균 무게를 계산하는 버튼.
그냥 평균 무게를 계산하는 버튼이다 라고 생각을 해주시면 됩니다. 저울 이렇게 생겼고요. 자, 사이즈 너무너무 미니미니하고 디자인 너무 깔끔하게 잘 나왔죠? 전원 같이 한번 켜볼게요. 이렇게 전원을 켜주시면은 파랗게 불이 들어와요. 얘도 무게 한번 간단하게 재볼게요. 아까는 초코파이 쟀으니까 이번엔 이 쿠키를 재보겠습니다. 먼저 접시 없이 쿠키만 쟀을 때 그리고 접시 자, 태아 버튼을 여기서도 사용 한번 해볼게요. 이렇게 접시를 올려주시고 여기에 이 T라고 되어 있는 버튼이 있죠? 이거를 눌러주시면 다시 한번 해볼게요. 제가 저울을 눌러서 이렇게 T를 한 번 더 누르면 해제가 되고요. 접시를 올리고 여기에 태아 버튼을 눌러주시면 이렇게 0g으로 맞춰집니다. 접시 무게를 고정해 주시고 측정하고자 하는 음식을 접시에다가 넣어주시면 이렇게 바로바로 무게가 나오는 것을 확인하실 수 있을 거예요. 한번 잘라볼까요? 이것도 이렇게. 제가 지금 위에서 숫자가 잘 안 보여가지고 지금 40g인데 여기서 하나를 가져오면 절반 정도를 뺐더니 절반 정도의 무게가 나왔습니다. 정확하죠? 이렇게 바로바로 올리는 즉시 무게가 나온다. 쿠키를 반으로 갈랐더니 절반의 무게 딱 나왔죠? 그리고 다른 음식을 재고 싶으실 때는 다른 접시를 사용할 수도 있으니까 다시 한번 이거를 눌러주시면은 태아 기능이 해제가 돼서 이렇게 0으로 맞춰집니다. 이 저울도 마찬가지로 그램 단위로 측정이 가능한 제품이고요. 저희는 오늘 미니 저울 말고 플랫 저울로 한번 여러 가지 무게 같이 재볼게요. 자, 이것도 전원 꺼주실 때 그냥 여기 똑같이 전원 오프 버튼 눌러주시면 전원이 꺼집니다. 아까 꺼냈던 플랫 저울을 다시 한번 가지고 올게요. 자, 이 친구가 플랫 저울이고요. 사이즈는 미니 저울보다는 좀 큰 편입니다. 이렇게. 근데 그렇다고 해서 너무 크지도 않고 너무 작지도 않은 적당한 사이즈. 이것도 제 손바닥이랑 비교를 하면은 한 이 정도 사이즈고요. 딱 주방에서 쓰기 너무너무 알맞은 사이즈죠. 오늘은 요거트를 한번 만들어 볼 거예요. 요거트 만들기 전에 저울이 정확한지 같이 한번 알아봐야겠죠? 과자를 한번 측정해 볼게요. 일단 다시 자, 이렇게 전원이 꺼져 있을 때 여기에 전원 버튼을 눌러주시면 전원이 켜지고요. 아무것도 건드리지 않은 상태에서 무게를 한번 재보겠습니다. 이렇게 일단 홈런볼은 57g 정도가 나오네요. 봉지를 뜯어서 봉지의 무게는 3g이네요. 그리고 홈런볼을 다른 접시에다가 측정을 해 보겠습니다. 자, 이렇게 접시를 올려주시고 여기 태아 버튼을 누르면
접시의 무게가 고정이 되죠. 이렇게 0g으로 맞춰주시고 이렇게 측정하고자 하는 홈런볼 이렇게 올려주시면 바로 측정값이 나옵니다. 하나에 한 1g, 2g 정도 하나 봐요. 이게 안에 들어있는 초콜릿에 따라서 무게가 조금 달라지는 것 같아요. 아까 57g 정도가 나왔죠? 이게 접시의 무게가 달라서 얼마나 오차가 있을지 모르겠네요. 한번 재볼게요. 이 정도. 이렇게 46g. 네, 46g 정도가 나왔습니다. 홈런볼은 46g. 몇 개 들어있죠? 나중에 제가 한번 숫자를 세서 이거 하나에 몇 g인지 정확하게 알아보도록 하겠습니다. 홈런볼. 제가 눈대중으로 절반 정도를 덜었거든요. 이렇게 절반을 덜었더니 그 절반의 무게가 나왔습니다. 이렇게 측정값이 정확하게 하나 올려줄 때마다 1g에서 2g씩 올라가는 거를 확인하실 수 있을 거예요. 이런 식으로 1g 단위로 측정이 가능한 저울입니다. 그러면 이 접시 말고 다른 접시도 한번 써볼게요. 조금 더 사이즈가 작은 접시를 사용하도록 하겠습니다. 태워 버튼을 해제하고 싶으실 때는 여기 이 버튼을 한 번 더 딸깍 눌러주시면 0g이 됩니다. 여기서 측정하고자 하는 접시를 올려주시고 태워 버튼을 눌러주시면 0g으로 다시 맞춰집니다. 여기서 홈런볼. 아까랑 똑같죠? 측정 값이 1g에서 2g 사이 정도. 이렇게 정확하게 측정이 된다라는 걸 알 수 있습니다. 이렇게 다 재셨으면은 다시 한번 태워 버튼을 눌러서 0점 조절을 해주시면 됩니다. 다른 과자들도 한번 쭉 재볼게요. 이거는 저희가 계란 과자를 준비했어요. 이렇게 100g 정도가 나오네요. 여기 서 있는 거는 90g 정도로 나와 있는데 이게 봉다리에 따라서 달라지는 것 같아요. 이 녀석도 무게 한번 재볼게요. 이렇게 태워 버튼 눌러서 맞춰줬고요. 얘는 홈런볼보다는 가볍네요. 하나당. 이런 식으로 무게를 재주시면 됩니다. 한 20g까지만 넣어볼게요. 하나 더. 네, 딱 20g. 이렇게 음식을 할 때 그람수를 알아야 할 때 저울을 사용해서 요리를 해주시면 굉장히 편하겠죠. 이렇게 계란과자 다시 한번 태워 눌러서 양점 조절 해주시고, 만약에 여기에 측정을 하시다가 저울에 뭐가 묻었으면은 이게 스테인리스 재질이라서 그냥 가볍게 닦아주시면은 저울이 깔끔하게 사용하실 수가 있습니다. 저희가 판매하고 있는 저울은 레벤툴스 정품 저울이고요. 여기에 자세히 보시면은 레벤툴스라고 표기가 되어 있습니다. 유사품에 주의해 주세요. 저희가 판매하는 저울은 레벤툴스 정품 저울입니다. 다음에는 바나나.
이제 제가 다이어트를 하고 있잖아요. 제가 그때도 말씀드렸는데 다이어트는 사실 끝나지 않는 숙제죠. 다이어트를 하다 보니까 요새 뭘 만들어 먹고 이런 거에 굉장히 흥미가 생겼어요. 시켜 먹을 수가 없어서 제가 직접 만들 때 저울 가지고 레시피 보면서 만들면 굉장히 간편하더라고요. 그래서 오늘은 요거트를 한번 만들어 보겠습니다. 한 종이컵과 요플레, 우유, 그리고 과일, 바나나 이거 가지고 요플레 한번 만들어 볼게요. 자, 먼저 바나나 무게 한번 재볼까요? 바나나는 무겁네요. 다른 것들에 비해서. 저희가 아까 과자를 쟀을 때는 과자를 낱개로 하나하나 재다 보니까 한 1, 2g 이렇게 나왔는데 바나나는 그것보다 무게가 상당히 많이 나가죠. 이렇게 한 120g에서 140g 정도 되는 것 같아요. 잘 안 보이죠? 이거 하나 뺄게요. 이제 측정을 하실 때 이렇게 보이시나요? 이 문구가 뜨면은 1kg를 넘었다고 하는 문구거든요. 제가 방금 손으로 눌러서 이렇게 나왔는데 이거는 1kg까지 측정이 가능한 저울이어서 이렇게 문구가 뜨는 걸 확인하실 수 있습니다. 그러니까 1kg 미만으로 측정을 해 주셔야겠죠. 아까랑 똑같이 264g 정확하게 똑같이 나온 바나나 2개를 사용을 하겠습니다. 먼저 우유를 넣어줄게요. 이렇게 종이컵을 올려놨는데 종이컵도 무게가 있어서 스테어로 0점 조절해 주겠습니다. 종이컵에 우유를 일단 요거트 만들기 전에 저울 2가지 차이 한번 같이 보실게요. 일단 2가지 종류가 있다고 했는데 여기에 이 플랫 저울과 이렇게 미니 저울이에요. 일단 차이점이 뭐냐고 물어보시면은 여기 이렇게 디자인부터가 확실히 다르죠. 그리고 가장 큰 거는 크기 차이가 좀 난다고 할 수 있을 거예요. 이제 좀 더 작은 거를 사용하고 싶다 하시는 분들은 미니 저울. 근데 미니라고 해가지고 뭐 더 적게 측정이 되거나 이거는 아니고요. 이제 똑같이 1kg까지 측정이 가능한데 다만 차이점은 크기. 크기가 그래도 뭐 이 정도면은 눈으로 봤을 때 차이가 좀 많이 나죠. 이렇게 크기 차이와 그리고 생긴 게 좀 달라서 선호하는 그런 디자인의 저울을 사용해 주시면 될 것 같습니다. 저는 개인적으로 이게 더 편하고 좋더라고요. 이렇게 미니 저울은 사이즈가 미니미니해서 미니 저울이고 이 녀석은 플랫 저울입니다. 그래서 뭐 무게를 측정하시는데 차이점은 그렇게 크게 없으니까 그냥 뭐 이제 사이즈 어떤 저울을 가지고 측정을 할 것인지 이제 다 고객님마다 선호하시는 사이즈가 있으실 거예요. 뭐 누구는 큰 게 좀 편하다고 하시는 분들도 계시고 누구는 아니다 작은 게 좋다 하시는 분들도 계셔서 뭐 이제 편한 거를 사용해 주시면 되겠습니다. 저울을 같이 한번 켜볼까요? 여기 이렇게 전원 버튼을 눌러 주시면은 저울이 켜지죠. 여기서 종이컵을 올려주고요. 종이컵 무게가 나오잖아요. 근데 종이컵 무게는 사실 필요가 없죠. 음식을 만들 거기 때문에 이렇게 태아 버튼으로 0점 조절을 해주고 저는 우유를 한 70g 정도를 넣겠습니다. 헉! 넘었어. 이러면 안 되죠? 얼추 비슷하니까 70g 정도를 넣고 요플레를 뜯어줄게요.
요플레가 손에 엄청 묻고 있어요. 요플레를 뜯어주고, 요플레는 한 1:1 비율로 넣으라고 제가 들었거든요. 제가 평소에 먹는 레시피인데 1:1 비율로 넣어주겠습니다. 똑같이 70g 넣으면 되겠죠? 방금 76g을 넣었으니까 이번에 75g을 넣어보도록 하겠습니다. 그러면 150g이 돼야겠죠? 이걸 넣었을 때. 이렇게 한 스푼 한 스푼마다 무게가 달라요. 133g. 아주 미세한 컨트롤로 8g만 넣어보도록 하겠습니다. 이렇게 제가 넣는 양에 따라서 무게가 달라지는 거 보이시나요? 1g 단위로 아주 정확하죠? 조금만 더. 조금만 더 넣어볼게요. 요만큼. 딱 됐다. 이렇게 1:1 비율로 넣어주시고 얘를 섞어줍니다. 똑같이 150g인 거를 확인하실 수 있을 거예요. 이렇게 섞어주고 과일을 넣어야지 맛있더라고요. 아무리 다이어트지만 그래도 맛이 없는 거를 먹을 수는 없겠죠? 또 맛있게 다이어트 하면 좋으니까 제가 이제 상큼한 거를 굉장히 좋아해서 상큼한 과일들을 넣어 보겠습니다. 먼저 준비한 파인애플 과즙을 한 10g 정도, 10g 너무 작을까요? 한 20g 정도 넣어줄게요. 170g이 돼야겠죠? (171g) 이 정도로 넣고 파인애플은 4조각 넣어주겠습니다. 171g에서 파인애플 하나당 한 9g? 그 정도 되나봐요. 180g이 됐죠. 이 녀석도 넣어주고 얘는 7g 짜리네요. 사이즈가 좀 작은 애를 넣었더니 이렇게 이것까지 총 4개인가요, 이게? 4개를 넣어줍니다. 이렇게 과일을 넣어주고 제가 바나나를 준비를 해왔잖아요. 바나나도 넣어주도록 하겠습니다. 바나나 넣기 전에 자, 다른 거를 재고 싶을 경우에는 이걸 한 번 더 눌러주시면 해제가 된다고 했죠? 이 바나나의 무게는 141g이고요. 아까 처음에 쟀던 바나나랑 완전 똑같죠? 무게가. 그리고 껍질을 까보겠습니다. 아까 그 바나나를 가지고 바나나를 요거트에 넣어주도록 할게요. 바나나 1개. 바나나 2개. 바나나도 약간 무게가 있네요. 231g에서 이거 넣으면 파인애플 한 동이랑 비슷하죠, 무게가.
이렇게 요거트를 만들었습니다. 저는 이번 한 끼에 250g 딱 이렇게 250g만 먹도록 하겠습니다. 이게 제 오늘 저녁이에요. 이렇게 무게를 재서 음식을 하면 다이어트에도 굉장히 효과적이죠. 이렇게 요거트가 완성이 됐습니다. 이렇게 무게를 측정해 주시면 되고요. 가장 중요한 거는 이제 아무래도 이 평평한 곳에서 측정을 해 주셔야 하고, 여기 이 버튼을 어떻게 사용하시는지, 이 버튼이 무엇인지가 가장 중요하다고 생각해 주시면 될 것 같습니다. 전원을 끌 때는 이렇게, 얘가 동시에 있어서 좀 헷갈리실 수도 있어요. 근데 일단 전원을 켜주시고 얘를 가볍게 한번 딸깍 눌러주시면 태워 버튼, 그리고 길게 눌러주시면 전원을 끄는 버튼이라고 생각을 해주시면 됩니다. 전원을 끌 때는 이렇게 태워 버튼보다는 길게 눌러주셔야 전원이 꺼지고요. 다시 한번 저울의 정확도를 같이 한번 볼까요? 칸초를 측정하기 전에 이거를 전원을 켜주시고요. 제가 아까 우유를 측정하신 거 기억나시나요? 우유를 제가 70g을 따랐죠? 그러면은 어느 정도 남아있을까요? 얘가 200ml짜리여서 얼추 비슷하게 나왔죠? 그리고 칸초를 한번 재볼게요. 이렇게 측정하고자 하는 걸 올려주시기만 하면 무게가 바로바로 나온다. 이렇게 방금 69g, 지금 70g 이 정도로 무게가 재졌습니다. 봉지를 따서 올려볼게요. 이 상자만큼의 무게가 빠졌죠? 얘가 56g, 얘가 13g 해서 아까 처음에 쟀던 69g이 그대로 나왔습니다. 정확하죠, 이 정도면? 13g 박스랑 과자 56g 해서 칸초는 총 69g 정도가 되네요. 여기 써있네요. 보면 과자가 54g 정도라고 써있어요. 정확하네요. 봉지를 뜯어서 이거를 하나씩 올려줘 볼까요? 얘는 그래도 홈런볼보다는 좀 무거울 것 같아요. 한 2.5g, 2g에서 3g 사이 정도 하는 것 같습니다. 이렇게 칸초를 넣을게요. 작은 과자인데 이거를 하나 올릴 때마다 무게가 늘어나죠. 이렇게 작은 음식들도 다 측정이 가능합니다. 이렇게 하나하나 올릴 때마다 무게가 달라지는 걸 확인하실 수 있을 거예요. 무게를 제가 칸초를 하나씩 빼고 있는데 줄어들죠? 이렇게 다시 0g. 사이즈는 작아도 기능은 확실한 저울입니다. 자, 그러면 오늘 무게는 많이 재본 것 같으니까 저울 다시 한번 어떤 저울인지 소개 간단하게 해드리고 마무리하도록. 일단 저희가 판매하고 있는 저울은 미니 저울이랑 플랫 저울 두 가지가 있고요. 이렇게 예쁜 박스에 포장이 돼서 발송을 해드리고 있습니다. 미니 저울, 얘는 플랫 저울이고요.
이제 플랫 저울이랑 미니 저울 중에 뭐가 더 좋아요? 라고 물어보시는 분들도 계세요. 근데 막 뭐가 더 좋고 이렇다기보다는 그냥 사이즈가 좀 달라서 사용하시기 편하신 거를 구매를 해주시면 되고요. 두 개 다 공통점이 있는데 이제 그람으로만 측정이 가능하고 그리고 1kg까지 측정이 가능한 저울입니다. 1kg까지 측정이 가능하고 그람으로만 측정이 된다. 그리고 태워 버튼도 두 개 다 동일하게 들어있고요. 이제 다만 좀 차이점은 얘는 1g 그리고 얘는 0.1g 단위라고 생각을 해주시면 됩니다. 그러니까 뭐가 더 편리하다라고 말할 수는 없지만 이제 사용하시는 분들마다 선호하시는 게 있으시잖아요. 그래서 그거에 맞는 거를 사용해 주시면 됩니다. 이제 여기에 태워 버튼이라는 굉장히 중요한 그런 버튼이 얘도 다 들어 있습니다. 차이점은 이 플랫 저울은 태워 버튼이랑 전원 버튼이 같이 있다는 점이고요. 이 미니 저울은 여기 전원 버튼이랑 태워 버튼이 따로 떨어져 있다는 점입니다. 그런 차이점이 있고 두 개 다 스테인리스 재질로 주방에서 사용하기에 너무 편리한 그런 저울이죠. 그리고 저희가 판매하는 저울은 여기 보시면 레벤툴스라고 표기가 되어 있어요. 미니 저울도 마찬가지로 레벤툴스라고 표기가 되어 있고요. 유사품에 주의해 주시길 바래요. 측정을 해주실 때는 이렇게 평평한 바닥에다가 올려주시고 측정을 해주시면 되고 제가 아까 엄청 많이 설명을 해드렸던 이 버튼들 잘 기억해 주시길 바랄게요. 그럼 오늘은 저울 설명 여기까지 마치고요. 저희가 다음 주에는 더 좋은 상품 가지고 찾아뵙겠습니다. 감사합니다.